กอารมณ์ไม่มิงลาบาคุณตาจันโอคุณแล้วมาซาร์วิสมาจันโอขนาดนานเนี่ยมาเลยอารมณ์ไม่มิงลาบาชูเกมัสตีตาเฟซบุ๊กไลฟ์กันนี่เดสบีดาเวกูอ่ะรอปู่มาลันดอนหมดกูเนาะถ้าเราลันดอนกูจนกูนิวคาสเซิลตัวนี้เฉยลามาบ่เลยกูเซอร์วิสเซ็นเตอร์มาบ่เลยจนตะนายเบรกลงตาบ่เลย6นาทีจะได้มาเลยสอดีมาบ่รู้บอกเลยสอโหพี่แล้วจนเราตั้วจ่อมั้ยชาเตยีเดียวชื่อไอ้กองนี้เนี่ยกูจนเราส่องนี่เนี่ยกูตะนายเบรกบ่เลยตัวมาลาได้อยู่สอจนเราส่องนี่อะกูดีนะอกูก็รอถ้าจนเรานิวคาสเซิลกูตั้วเนี่ยบ่เลยลันดอนก็นี่ถ้าคีย์อะกูตะวะละเว้ยชื่อดีเออဒီကနေ့ကတော့ Manchester United နဲ့ Newcastle ရဲ့ပွဲရှိတယ် Saint Jesus ဘက်မှာပေါ့လေအဲ့ပွဲကောင်းရှိတယ်ပြီးတော့ Real Madrid ပွဲအပါအဝင်ပေါ့လေအဓိကတော့ကျွန်တော်တို့ဒီဘယ်လိုပြောမလဲ Champions League ဝင်ခွင့်ရဲ့ Top 3အတွက်အပြိုင်လူနေတယ် Top 3ဆိုတာပြ Champions League ဝင်ခွင့်က Newcastle ပေါ့လေ United ကတော့ Champions League ဝင်ခွင့် AC ပါတက်လောက်ဒီပြဿနာမရှိဘူးဒါပေမဲ့တကယ်လို့ဒီပွဲ Newcastle နိုင်သွားရင်ပို့ပြီးတော့ဒါinteresting ဖြစ်သွားနိုင်တဲ့အခြေအနေမျိုးပေါ့လေဒါကတော့ကျွန်တော် Newcastle မျိုးကိုတွားနေတာလန်ဒန်ကနေဆိုရင်ကျွန်တော်တို့မိုင်အားဖြင့်302မိုင်ရှိတယ်ကျွန်တော်တို့ရှိရနေဆိုမိုင်302မိုင်ရှိတယ်အခုရာသီဥတုကတော့သိတဲ့အတိုင်းပဲအေးတယ်ဒီမှာတစ်ထပ်ဒီမှာတစ်ထပ်မှာပထမတစ်ထပ်နှစ်ထပ်3ထပ်ဝတ်ထားတယ်အေးနေတော့မယ်အခုကျွန်တော်တို့လန်ဒန်မှာနည်းနည်းအေးတယ်ဒါပေမဲ့ Newcastle ရဲ့မြောက်ပိုင်းဆိုတော့ပိုအေးတယ် Newcastle မြောက်ပိုင်းမှာဘလောက်လိချေဆို temperature နေတော့တာတယ်ဗျာ temperature 98 930ဒါပေမဲ့အဲ့ဘချံအေးကိုအေးတာဒါကတော့ဒီကနေ့ညမှာကံပါဘူးလေကျွန်တော်မြန်မာစံတော်ချိန်ဆိုရင်ည10နာရီဟုတ်တယ်10နာရီကံမယ်ဒီ UK မှာဆိုရင်ညနေ4နာရီခွဲကံမယ်အဲ့ပွဲကတော့ကျွန်တော်တို့တကယ်ပွဲကြီးပွဲကောင်းပေါ့လေပြီးဒီညမှာ Real Madrid နဲ့ Valladolid ရှိတယ်ဒါမနေ့ကပွဲလေးအကြောင်းကိုကျွန်တော်နည်းနည်းလေးပြန်ပြောပြခြင်းတယ်မနေ့ကဆိုရင် Man City ကဒါ Liverpool ကိုနိုင်သွားတယ်နိုင်သွားတဲ့ပွဲမှာ 4-1 နဲ့တောင်နိုင်တာအေးစီပဲအခုနေထွက်လာပြီနော်မဆိုးဘူးပဲနေထွက်လို့ရှင်တော့ဂျင်းနဲ့တယ်ဒီနိုင်ငံမှာနေထွက်တယ်ဆိုရင်သဘောကျတယ်ဗျာနေထွက်တာတကယ်ရွှေပဲရွှေပဲရွှေပဲအခုကဒါကျွန်တော်တို့ service center ပေါ့လေဒီရှိမှာဆိုရင်ကျွန်တော်တို့ service ရှိတယ်အကြီးဒါ service ဒါတော့ဟိုလေ hybrid car တွေပေါ့လေ hybrid car တွေအတွက်ဟိုမှာ charger ပေါ့လေ hybrid car တွေအတွက် charger တက်တက်ရှိတယ်ဒီမှာလေဒီမှာတော့ဒါကျွန်တော်တို့ဒါအခု service center ပေါ့လေကျွန်တော် service center ဒီမှာလေဒီမှာ hybrid car တွေအတွက် electric car တွေအတွက်မှာ charger ဘယ်ကျွန်တော်တို့ဒီမှာຫນွေရသည်ပဲဟုတ်မလဲအခုမှຫນွေစောင်းကုန်တော့မယ်ຫນွေဝင်ဖို့လိုသေးတယ်ຫນွေကဂျွန်မေလောက်မှ April မေလောက်ဆိုရပြီဒါ hybrid car တွေအတွက်ပေါ့လေ hybrid နဲ့ electric car တွေအတွက်မှာတက်လာဒါတော့အခု service center ပေါ့လေ service center ကြာ service center ဆိုလမ်းခူလက်ပေါ့လေကျွန်တော်လမ်းခူလက်ဒီမှာတော့ရာသီဥတုအေးတယ်အခုဆို temperature ကျွန်တော်အခုလောလောဆယ်ကျွန်တော်ရောက်တဲ့နေရာမှာ temperature ဟိုဟာရှိတယ်ကိုးပဲရှိတယ်ပုံမှန်ဆိုတော့မအေးပါဘူးမပူပါဘူးဒါပေမဲ့ဟိုဒီနေ့ကနည်းနည်းအေးနေတယ်ဗျနည်းနည်းတော့အေးသေးတယ်နည်းနည်းတော့အေးတယ်ဆိုအဓိကတော့ပြောချင်တာပါလဲဆိုတော့မနေ့ညတုန်းကဒါပွဲကြီးပွဲကောင်းတွေကန်တဲ့ထက်မှာကျွန်တော်တို့စိတ်ဝင်စားစရာပွဲကောင်းတွေအများကြီးရှိတဲ့ထက်မှာပါရှိလဲဆိုတော့ကျွန်တော်တို့အဓိကအားဖြင့်တော့ဒီဘာစလိုနာပွဲရှိတယ်အာဆနယ်ပွဲရှိတယ်မန်ချက်စတာစီးတီးရှိတယ်ချက်ဆီးရှိတယ်နောက်စီးရီးကဆိုရင်ဂျူဗန်တက်စ်တို့အင်တာမီလန်တို့ပွဲတွေရှိတာဗောလေဒါအင်တာမီလန်တို့ပွဲတွေရှိတယ်ပွဲကြီးပွဲကောင်းတွေရှိတာဗောလေအဲ့ပွဲတွေမနေ့ကကန်ခဲ့တာဗောလေမပြောခင်မှာကျွန်တော်တို့စီစဉ်ကိုအဓိကပံ့ပိုးကူညီပေးတဲ့ One Spot ကိုကျေးဇူးတင်ပါတယ်ကမ္ဘာနိုင်ငံပေါင်း68နိုင်ငံမှာထင်ရှားကြော်ကြားတဲ့နာမည်ကျော်ဘတ်တင်ကုမ္ပဏီပါတကယ်လို့များ One Spot မှာအကောင့်ဖွင့်ချင်ရင်အောက်ကလင့်လေးထဲမှာဒါဝင်ရောက်ပြီးတော့ဒီအကောင့်ဖွင့်လို့ရပါတယ် UKM ဆိုတဲ့ promo code ကိုသုံးနိုင်ပါတယ်နောက်တစ်ခုကတော့ဒီ One Spot ရဲ့အကောင့်မှာဖွင့်လို့ရှိရင်ဒီမှာတယ်လီဖုန်းနံပါတ်ပြောင်းထားတာရှိသေးတယ်ဗျာတယ်လီဖုန်းအသစ်ကိုလည်းကျွန်တော်လင့်မှာချပေးထားတယ်ဒါအခုကျွန်တော်ဒီမှာတော့ရာသီလို့ကအခုနည်းနည်းအေးနေတော့မယ်အေးတဲ့ရာသီလို့ပေါ့လေနောက်ထပ် April လောက်ကိုမေလာဇန်လောက်ဆိုရင်တော့အေးကြပြီပေါ့လေအဲ့ချိန်ဆိုတော့ကျွန်တော်ဟိုလောက်ရှိပြီ temperature အဲ15နဲ့15လောက်တော့ကျသွားမယ်10နဲ့15နဲ့18ကြပေါ့19 15 16 19 18အဲ့ပတ်ဝန်းကျင်လောက်အဲ့လောက်ပဲကျွန်တော်မရှိဘူးနောက်တစ်ခုကမနေ့ကညကဒီအကြောင်းပြောရင်းနဲ့ Manchester City က Liverpool ကို 4-1 နဲ့နိုင်သွားတယ်ဒါထုံးစံတိုင်းပေါ့လေ Erling Haaland မပါဘူးဒါပေမဲ့ဒါထိတ်တန့်အဆင့်ရှိတဲ့အသင်းတစ်သင်းအဖြစ် City ကအရေးသွေးရှိတဲ့ကစားသမားတွေကိုပိုင်ဆိုင်ထားလို့တကယ်အရေးကြီးတဲ့အချိန်မှာဒီဘယ်လိုပြောမလဲသူတို့ကတော့သူတို့လုပ်ကိုသူတို့ကောင်းကောင်းလုပ်သွားတာပဲအေးဆေးဆေးနဲ့နိုင်သွားတယ်
ถ้าปัจจุบันไม่มาจริงเนี่ยกันยังเลยมุสลิมก็รู้สิ่งที่เนี่ยตัวเนี่ยได้มาเมื่อเรื่องกู้ตัวเนี่ยฟงกูสักทีนทับไปไหมถ้าดีก็รู้มันเชื่อสิ่งที่เย่เบรดีมาตัวเลยยังเย่ป่าลูที่ฟอร์เวิร์ดมาที่ต่อมาเนี่ยตัวลูกเด็กครับสิ่งที่ลูกว่ามาเทนนะสิ่งที่อ่ะฟอร์เวิร์ดเนี่ยเรากู้เปลี่ยนในตัวเลยแล้วกวาดิโอลาก็ตุลูตุลูบีโร่ทายเดอริสมาเพรสชาร์บีเดทรูก้าเปียบัวส่งมาคนอ่ะบัวสตายในเดไอ้ไหนบัวก็ไปซีดีก็อาร์เซนอลเพรสชาร์บีเดส่วนอาร์เซนอลก็ไอ้เพรสชาร์กูจะเชื่อแม่ลีสเนี่ยบัวมันเปลี่ยนชิพเช่นเดฟูวันเนี่ยไหนเนี่ยซีดีก็ลิเวอร์พูลดูมในโลกเดียร์ปาฟอร์มันอยู่อาร์เซนอลไม่ยากบุตรแต่แม่ที่บริบาลเย็บปาร์เนี่ยไหนยากเนี่ยตัวงูเรือยาวอยู่เกือบอีโรอาร์เซนอลก็ไหนบัวยากตัวเดส่วนกาเบรียลเจสุบอกเลยฮาร์ลังก์ก็กาเบรียลเจสุก็ตาบลูมันน่ะกูตัวนี้ไปดูตัวอาร์เซนอลไปตัดดีตัวอย่างอาร์เซนอลตัวก็ตะเกียกูเย็บปากเลยคอนฟิเดนซ์ชีเดตไอซ์ไปกูไปใส่หมดตัวตัวงูทายาเกเรโฟวันนั่นไงเนี่ยคลีชิมิอาตัวเจ้าเนเน่เลยเราเซ็ปเปียดเอาเลยอาร์เซนอลไปตัดที่เอาหนีเนี่ยสู้ยิงมาจากนั้นสุดหัวไปกับแมนเชสเตอร์ซิตี้น่ะอาร์เซนอลก็ไทเดอริสมาฮัตดูฮัตแท้แต่กูดิฟเฟอร์เนี่ยส่งเพียบไปตัวไหนเนี่ยเชื่อมือชีโร่ตัวงูมีมีอะไรลูจินาเว่ทำไมแต่เมื่อลีสกูครัดไปยามาตุกกระซับมันสู้ยากปัจจุบันไปเป็นดีมาเบคฮาร์เดที่ตุรกีก้าวเงียบีโรมาแต่ไอเป็นดีกาซาบีโรอาร์เซนอลก็พูดกูสู้มือตัวเงียบีโรฟูวันเนี่ยในตัวเลยแต่แม้แต่ question ก็ที่บลูบิอมเลยสุดโอที่ไทเดอริสก็เปล่าที่เจนเนชิมเนี่ยบลูปงจันเลยน้องเชสซี่จีราอย่างเมื่อกี้ก็บลูบิอมเลยเชสซี่ก็กูตัวงูนี่เราอย่าไปเนี่ยต้องไม่ชนะอย่าป่วยซาไปมาเอมี่มาดีเนสก์ที่บุบคาคามารากูไปไล่เดบโลงยาวเนี่ยลงอย่าไปกังวลยากไปกังวลยากไอ้กังวลยากไอ้เชี่ยมาโมดรีต้องไม่จ่าเลยตลอดตะค่าวันบีวันลดตัวเลยลงกูโมดรีไปยากเลยดีกว่าแบบนี้โตมิคาโลโมดรีก็ยุ่งจมูกเปล่าโซนี่ละปมันกระซากุ้งไม่ยากบุตาปมันกระซากุ้งไม่ยากเลยเชี่ยมาตัวโดเลโก้กูฟินเนี่ยเปล่าได้ใช่ไหมแต่เกเรนตูชั้นยากนะจริงยากเลยพี่มันนี่ชั้นนักกูอ่ะตูกูยามไอ้เชนี่มีมาไม่ยากปุ๊บสุดอ่ะพี่เชสิก้าโอ้เบสิกทิ้งส์เลยเด็กกูเราหมาเลยนะอุ้มขันซีมูเลยพี่คุลิบาลีเย่ที่ชาลูบาเย่ชาลูบาอุปจอมไม่ใจเลยผมเลยจนเราโทมัสทูเคนแล้วท่านมาแก้ไฟเนี่ยดีมาเลยตาเอสคูเลต้ากูเราจบไปแล้วชาลูบาโต้เนี่ยที่ด้วยเกียร์ลูชาลูบาเชสิมาเก่าเนี่ยพี่ทำไมทูเคนลงว่าไม่ใจมาใจเราชาลูบามาโดนเรารีเชงกูตาทรีบันเนี่ยมาทาบีสตอปปาเนี่ยมาทาบีเรามาวิงบันมาลอตเตชีลอตเตชีกูบาดใจแบบนี้ไปรู้จนเส้นหน้าลุ่มยาวตลาลอตเตชีกาลีนิบยาชีกาเนี่ยนิบยากูเนี่ยบาเนี่ยตูเฟียบาปีทั้งเรื่องนิบยาเลยนิบยาได้นิบยาเนี่ยตูเช็ดได้ตลาช่วงน้ำมาเรื่อยๆเชื่อว่ามาเก่าแต่เป็นนิบยาเสียๆตูรู้ลายใจกูใจอะไรมีอยู่ยาลอตเตชีกาบาดใจแบบนี้ยากวนเลยมาเลยตูมยาวตูอ่ะเนาะยี่โน่ตูจันโนรู้ว่าลุงเงยกระดามาเตี้ยวนี่เนี่ยตีกันอ่ะกูลุงเงยหมดดอกแต่นั่นสักงานนั่นสักชาวยาวเนี่ยบีทีนั้นเลือดแทบีดูแต่ละจามชีดูตู้ลอตเตอรี่ลุงกระดามาไม่เอาบาเลสโรที่เอเวอร์ตันโน่ลูตาคริสเซเบลิสโต้ลูเอาก้าที่จันโนรูบิโอเรตีจะช้าเล่นอะไรนี่มาเล่าไปตู้เสียงชีดาเชื่อสิเดี๋ยวมากระดามาเนี่ยยืดตัวบาไม่ไม่ชิวบาไอเดียมาเลยไม่ชิวโอ้ต้ามามาบีจันโนตบหัวจ้าลูบาลอตเตอรี่กูลอตเตอรี่แบบกูบอลลูปบีโอยามไปเชียร์ว่าลูชินเนี่ยไต่สิตัวลอตเตอรี่กูจี้อาบาเลยตัวสโลโมชินจีเนียร์ได้ไหมนี่เนี่ยบาไม่ดีกูว่าบาเลยตัวจันโนตีตัวเรากาลีตัวแม่ชูเคียจันโนพ่อแม่ยายาไปไอ้น้องหูเว่ยบาเลยโอ้โหจ้าไปมิวนี่ทำกันเด้อโอ้เรียมาด้วยเนี่ยดูดิอาจ่อการลงกาไอ้น้องกาลอตเตอรี่กูไรเว่ยมาทายเนี่ยลูพี่เคียเราจีบีโร่ทูเคียลูปงตามีตัวตู้โคราเยื่อด้วยนี่เนี่ยเยื่อด้วยช้าสิเบียที่มิคาโลโมดริกาเลยตัวโตเลียเนี่ยกูฟีเนี่ยเราลงมาเปล่าหนิกูฟีเนี่ยตัวโตเปล่าหนิครับยะถ้าที่อ่ะมาที่ที่อ่ะเราสวยมาที่ตัวโจมาที่ตั้งละถ้าเดลิฟริกาชาติรู้เราเชื่อเป็นอะไรถ้าโจวินเนี่ยจะโนเปล่าสโลบ่าวจีใจเลยมันตีครับถ้าเราคุณลดได้ชีกาเลยอาร์มกูยะแต่พ่อมาลดได้ชีอาร์มกูอ่ะโมดริกาเลยยงกันยงกันนี่อะไรที่จ้าเรามามาคุกเรล่าเลยจ้าปลาอะไรจ้าปลาดิปลาเนี่ยมันคือว่าเที่ยวเที่ยวปลาเนี่ยจ้าคุกเรล่าจนว่าคุกเรล่าไบรท์มาเลยตัวโรลี่ใจเดียวเราเกตเฟ่มาเลยตัวโรลี่ใจเดียวทุกที่ลาลิกามาตัวโตก้าวเนี่ยทำไมป้าเจ้าเรามีเชื้อสีเอาได้ขามาตัวโตเนี่ยนะไบรท์มาเลยตัวโรลี่ก้าวเนี่ยทำไมเชื้อสีมาตัวลงว่าเอ็มโอเอ็มตัวเต่ามาเลยมาก้าวสตรีบมาเลยตัวมาก้าวจ้าโอ้แต่ขาลีก้าวเนี่ยป่วยเลยสิเดียดิสันเกินสิเดียทำไมมาเลยจีเลยมาคุกเรล่าถ้าบลูบูเลมดีกูว่ากับบาดี้ชิวเลยมันนี่อ่ะมันโตอย่างนี้เดี๋ยวเขาเลยเจ้าเลยเขาดีไปตลอดเรื่องพวกนั้น
ก้าวดีแบบบลูปงซันตูตัวนี่เลยจระเข้น้ำเลยเลชี่เชนี่อะไรจระเข้มีเยอะแล้วถ้ารูฟินลอตเตชีโรบาร์โรเชสี่ยาวไม่กี่สามารถมีอายุเบถ้าเลชี่เชนี่มันเนี่ยส่วนอันสูฟันนัทสปีดลงนี่ตัวก้าวนี่เปล่าเชสี่อะไรโอ้นั่นกูว่าจาวฟิลิกาจะพิจารณาอะไรบ้างตัวจาวฟิลิกาบุษนกษาระก้าวนี่กูแล้วไม่ชิวดูว่าจระกษาระเราตัวก้าวนี่กษาระไปมาตัวบ้ามาเบียวจะไม่ชิวกูแล้วไม่ชิวอังโกลคันดีวันนี้ที่มาเชสีกุลเลตโรลีซีบีเมเชสีอะไรล่ะคือออลิเวคเคนลูกสามามีข้อมาออลิเวคเคนตัวก้าวหน่อยเนี่ยจะบอกจ้าเลยที่เอาเทนเนี่ยลูกยังการยิ่งชีเดฮูดับเลก้าวเนี่ยลิงเปลลิงกับเลก้าวเนี่ยแล้วทัฟฟันดารีเอบีไฮการ์เนี่ยพีเดอไปมาก้าวเนี่ยที่เอาเนี่ยที่เอาตัวเอกซาร์ไปมากูยาบูตัวนิยายูดัดเด็กเกิดรู้ตาเชสีอะไรเนี่ยกูเดียร์เอาโชว์หน่อยเนี่ยโอ้เจก้าแรมซีส์อ่ะบอลงูตีตีช้าช้าตีตีช้าช้าเนี่ยวอกินชาวเดียวเทไปลุดด้วยลงเนี่ยมีอายุไปเชสี่อ่ะแบบพี่เลยตัวคันซีจีอ่ะเปลี่ยนเนี่ยไปคันซีจีอ่ะเปลี่ยนแล้วเนี่ยไปมันนี่อ่ะสุจีแบบเองก็มากันเนี่ยพวกมาบ้ามาไม่รู้เปล่าเนี่ยไม่รู้เปล่าแบบกูตู้ซีเนี่ยชงหน่อยไปจนเอาลีสเนี่ยพวกก็เลยคู่ยองยองตียองเนี่ยเจ๊งเนี่ยกันอะไรอย่างวันซีต่อมาแชมเปี้ยนลีกมาเป็นดียอดวาลุไรม์ซ่าเนี่ยโชว์การเนี่ยพี่ว่าเป็นดียอดวาลุท่าบารอแต่แม้จนเราคู่โอเอเวอร์ตันเนี่ยพวกมาเลยโมวาวาเนี่ยตีจ้าวคู่ดีบอลเลยดีได้ไหมโซจนเราเล่นเส้นทางลงมาบุ๋มนี่อันยาเราเชื่อซีโบ้พวกก็ถ้า emergency meeting นี่ไปไทยเนี่ยสุบินตันนี่เราแต่เดียบถ้าเปล่าที่นี่เปล่าเกรียมโพตากูยงจิมุเปย์ท่าเลยเราจนเราเล่นมาตีบุ๋มทำไมไม่จีนยามาเชื่อซีติงกันนี่เปล่าเปล่าเลยเราพี่กองพี่ไหนเนี่ยบอกเลยแต่คู่เราชีดาบอกเลยเชื่อซีไปก้าตัวเย็นนี่เปล่าเปล่าเลยเราเข้มแข็งสุบินโพตาด้วยตัวปีอาร์โยจิอันนั้นสนนัตันปีอาร์อะไรอ่ะปีนี้จะพามาตัวปีอาร์อะไรอ่ะมีไอพีโพตาเท่าไรไหมสุบินเราแทบประสานแทบโกงมาสออะไรเนี่ยตัวเนี่ยสายก็สายเนี่ยแต่เจ้าเนี่ยตัวเชลซีเนี่ยก็พอเราคุยปีท่าระบริษอะคุณเราจะมาเชลซีก็อะคุณที่นิบยาติข้ามไปส่วนยี่ตัวจูเลียนนากัสแมนก็ยี่บันซาร์ตุนพี่นี่เลยพี่เรามาดูที่อันนี้ก็ยี่บันซาร์ก็มูริซิโอปูชิติโนวาพี่ยี่ตารูเบนเอเมรอนชีเดจีซาจิโอคอนเซซาชีเดพี่เรามาลุยส์แอนดูเกชีดิชาวยังก็อะคุณเราจะมาเชลซีนิบยาอยากดูจะมายี่บันซาร์เลยสินะมาปาร์เลยดาบิเม่ปอดากูทบุนมาติจีท่าเมสโซเชสิกะนาวยาดีตัวเบนากัสมันกูข้ามาละถ้าส่วนทอดนั้นอุดวานไหนก็ไหนเนดาบิเม่เลชินีท่ายารอถ้าเชสิบะก็อคุลโลโลเซติดิซิชินชาลามาชาลารอมาตีบุถ้าแบบปอดากูรอดูแบบก็ตัวลีรอเปียนเซนซานี่เด็ดโบเบไม่เนี่ยส่วนจูเวนตุสก็ตลอดเด็ดตัวกูเนี่ยแบบวันซีเนี่ยวิโรนาอูไหนตัวรอคุบาพิตัวเลยส่วนจูเวนตุสก็เสียตัวฟูตีเนี่ยลิมาเบกวารอအခုတော့ကြည့်ပါဂျူဗန်တက်ကတဖြည်းဖြည်းနဲ့လိုက်တာနော်စကားမဲ့ဖက်ခံထားလို့တူအမှတ်ကွာနေတာဒီပုံနဲ့ဆိုဂျူဗန်တက်ကဒီလစ်ပိုဇီရှင်းရတော့မှချန်ပီယံလိဝင်နိုင်တယ်ဒါကျွန်တော်အမြင်ပြောတာလေဂျူဗန်တက်ကခြေတော်တော်လေးငြိမ်နေဗျတော်တော်လေးကိုကောင်းနေတယ်အင်တာမီလန်မနေ့ကရှုံးပြီးရှုံးတယ်မနေ့ကဗျချယ်ဆီတော့မသိဘူးလူကာကူကဗျအမတန်ဖြုံးတာအပိုင်၄၅လုံးတော့ရှိတယ်ဗျဝမ်ပိုင်ဝဲလွတ်သွားတဲ့အလုံးလည်းမဝင်ဘူးခိုးဘက်ကပို့လိုက်တဲ့အလုံးအပိုင်ပိတ်တာလည်းချော်တယ်ဒီလိုကန်ကွက်ရတဲ့အလုံးကနောက်တန်းဖြတ်ကန်မနေ့ကလူကာကူကိုသွင်းသေးကြရင်၄၅ကိုလောက်ရတယ်ตุ๊ตตอลีဖြုံးတယ်တတိုင်းတိုင်းတွင်းနေတဲ့အင်တာကဂိုးမရပဲနဲ့ဖလော်ရန်တီနာကဂိုးရပြီးနိုင်သွားတယ်ပြီးတော့အဲ့ဒါဘာဖြစ်တော့ဆိုအင်တာမီလန်ကအခုဆိုရင်တိုင်ပတ်မှာအခုဒီတိုင်းဆိုရင်သူစီမီနိုအင်ဇာဂီထုတ်ခံရပြီးအန်တိုနီယိုကွန်တေတောင်ဝင်သွားနိုင်တယ်ဆိုတော့လူကာကူကိုအင်တာမီလန်စာချုပ်တက်တမ်းမတိုးတာလည်းမပြောနဲ့လေဘာရီကန်နေမှမသိဘူးလူကာကူကအခုအင်တာဘက်ကနေချယ်ဆီကိုပြန်လာရတော့မယ်မနေ့ကဂျူဗန်တက်စ်နိုင်သွားတယ်မနေ့ကတော့ဘန်နီဖစ်အရဆုံးကဘာဆိုနာပဲအေးအေးဆေးဆေးနဲ့ပဲအဝေးကွန်မှာနိုင်သွားတယ်လေဗန်ဒေါစကီတယောက်တည်းနှစ်ဂိုးသွင်းတယ်ဒီယာဒီမှာဆိုရင်လာလီဂါမှာသူ18ဂိုးသွင်းပြီးတော့ပြိုင်ပွဲဆိုမှာ26ဂိုးလား5 9ဂိုးလားမသိရှိပြီဗျတစ်ချိန်တည်းမှာရောဘတ်လေဗန်ဒေါစကီကအခုဘာဆိုလိုနာရဲ့ခြေစွမ်းပြသလိုဘာဆိုနာမနေ့ကနိုင်ပွဲကြောင့်တရာဒီလုံးမှာ28ပွဲကံပြီးတဲ့အချိန်မှာကလင်းရှိပွဲ20ရတယ်ကလင်းရှိပွဲ20ဆိုတော့တော်တော်လေးကောင်းနေကြတော်တော်အရေးသွေးရှိတဲ့ကလင်းရှိပွဲ20ရပြီအခုလက်ရှိသာဆိုရင်ကျွန်တော်အထင်တော့ဒါဘယ်လိုပြောမလဲကလင်းရှိပွဲ20ကတော့တော်တော်လေးတော့မိုက်တယ်ဒါဘာဆိုနာအခုလက်ရှိနေထားဆိုကျွန်တော်စဉ်းစားတာဗောလေဒီပုံစံဆိုတော့ကျွန်တော် FC ဘာဆိုနာကလာလီဂါအသေးချာတော့ဖြစ်ပြီဗျာရယ်မက်ဒရစ်ကိုအခုမက်ဒရစ်ပွဲမတိုင်ခင်မှာ15မက်ရှော့15မက်ဖြတ်ထားတာဗောလေဒါပေမဲ့ကျွန်တော်အထင်တော့ရယ်မက်ဒရစ်ကအေးအေးဆေးဆေးနဲ့ပဲဒါဒုတိယပဲရပါမယ်ဒါပေမဲ့တစ်ဖက်ကတော့ကျွန်တော်တို့ဘာဆိုနာကတော့ကိုပါဒရီမနေ့ကဆိုရင်ကျွန်တော်အဲရစ်ဂါစီယာကို defensive midfield မှာကစားတယ်နောက်မာကိုအလွန်ဆိုထည့်ကန်တယ်အန်ဆိုဖာတီတို့ဖရန်တော်ရက်စ်တို့ဇာမားတို့ထည့်လိုက်တယ်ဒါတွေကိုကြည့်တော့ပြီးဒီဇာမားတွေကြီးကိုကြည့်တာဖြင့်ဘာဆိုနာဟာဒီဘရူးနေမှာကမဲ့ကိုပါဒရီဘွဲကိုတော်တော်လေးကိုသူတို့ဒါပြင်ဆင်ထားဖို့ရတယ်အဲ့ဒါတော့မနေ့ကညပေါ့လေဘိုင်မြူနစ်ကသောမက်စ်ချူခဲရဲ့ပထမဆုံးပွဲမှာနိုင်ပွဲရသွားတယ်ဒါအမှန်တမ်းပြောရင်ဘိုင်မြူနစ်ကဘရူရှက်ဒော့မန်ကိုဘသူပဲကန်ကန်နိုင်တယ်ဗျဒော့မန်ကဘိုင်ယံရှုံးရှုံးတာဘယ်ချင်ထကန်ကန်ရှုံးတယ်မရဘူးဒော့မန်ဘရူရှက်ဒော့မန်က
น้าสองคนเปล่าไม่เปล่าจันทร์รุ่นลูกโยบายมีเนี่ยตัวไก่บีโร่เนาะบริษัทดอมันเนี่ยป่วยทั้งป่วยไปจันทร์ตัวไก่นายเนี่ยอาลาวที่โอบริษัทดอมันเนี่ยบายมีเนี่ยไก่บายเนี่ยไม่ไม่ตีบายมีเนี่ยไก่ลุลุนี่อยู่เจ้าบริษัทดอมันอ่ะเองกูเองส่วนใหญ่ทั้งคันเลยตัวนายเลยเซบัวมาทั้งป่วยเราไหนนะเปล่าอาลุงอ่ะกูเปียมีเอชูนะชูนั้นกูเปียดีไปแต่เราบายเนี่ยมันเนี่ยกูเปียนายบีโร่มาเนาะก็สาชาเลยลุนกูเปียตัวไหนนะนู้สุดกูเราเปียยามาหมดดาจโนโรดาโตมัสชูเคียโรดาดูนายมวยยาเรตุยพันบัวมาเอซิซิพี่จะมาตุยเต็งฮอร์โรรู้ยังไงดาวชอบดาจงการเนียบิโรกูเชสซี่ด้วยกูตัวเล็กกูดาสตรอกเกอร์พี่นี่เลยดาดีกันยามากูแมนเชสเตอร์ยูไนเต็ดเนี่ยมูกาเซบัวชีเดอะไรก็รู้เซนเจนซิสมาคามะปีวัซันยูไนเต็ดบัวชีเดวัซันยูไนเต็ดเก็บบัวบัวชีเดปีดานเนี่ยจโนโเรียมาตัวเนี่ยเฟลาดูเรียบวยชีเดพาริสเซนจามินเนี่ยลีโอบวยชีเดบวยจีบวยก่อนในชีลาโมลีดีกรีจากอารมณ์แมนเชสเตอร์ยูไนเต็ดกับสกอตแมทโทมินีเนี่ยเฟรดตัวเนี่ยบวยทอดตัวในฮีโร่มาร์คัสวัชูพิแอมปาเมลูพิโอทาร์ชีจันโอมีพิโอลาโมลีประตูเรียปาเมลูมาตีฮีโร่จันโอมาปาเมลูเรียโรชีเดทำไมกูดีเนียวจันโอเซนาจีลาโมลีทำไมเนี่ยกูดีเนี่ยบวยมาทาร์ชีนิทายาดีบลูบอมเลยมาร์คัสวัชูบลูบอมเลยกูปาเมสุยนะมาชาบุยใช่ไหมกูได้เส้นไปมาอยู่ภายเปล่าเลยลูกเส้นตาจีนะวันนี้ได้เส้นมาตัวจโนบียนเส้นตาบริษัทกูไปทำทาบิโร่ไฟโคสูตรเสียทาบิโร่ดีเบเบชามาซันชูจาเบชามาอันตรีเดทท่อมลาวันนี้เราบรูโน่กูนั่นแม้แต่เซรูมามาทาวสุยเปล่าวันนี้ถ้าเกิดลูกตูโอตอมันเองกูมายองจิวสุยเฟรดเน่ไปทำเลยจโนจโนสกอตท็อปแมทท็อปมันนี่ก็สามารถเป็นยูกาเซมาหน้าป่วยไปกันทาร์เรจูเลนแดนเปียนปานส่วนยูกาเซอร์ตัวนี้เต่าเนี่ยคือที่เกเรป่วยอ่ะบาลีตัวที่แชมเปี้ยนลีกวันก่อนตัวยูกาเซอร์จะปูยีป่าระบุเลยแมนเชสเตอร์ยูไนเต็ดก็รอทาร์เราตัวไม่พิจารณาเลยลิเวอร์พูลเนี่ยไม่พิจารณาตัวอาเซนต้องไม่พิจารณาเลยไม่พิจารณาแชมเปี้ยนลีกเราตีจ่าเลยแต่แม้ยูกาเซอร์ไปกับจีโร่โอเคดีป่วยอุดรุนายไลน์อาเซนต้องที่ตัวตัดตัวมั้ยอาเซนต้องที่ตัดตัวลูกชิ้นตัวตัวตัวนี้เชนีเปียงกาวลานายเนี่ยนักกูว่าที่เลสปาร์สกูตัวเองกูมาเอ็กขยามเอเชนิชิเลยเจ้ายูกาเซตัวพี่ยูกาเซป่วยดิเจ็ดทีเดียวส่วนดีบัวตัวตัวครูเชป่วยไปส่วนมันเนี่ยเลบาบุชงไลเดตัวแบบพี่ตอนนี้ส่วนยูกาเซตัวง่ายดีบริบอมเนี่ยตัวตัวนี้อาการเนี่ยเชนิมิวพี่ตัวนี้นัดเดินลงตัวแบบดูแบบพี่แบบดูแบบโตมาใหญ่ดีบัวก็โตมาใหญ่ลุตัวเลยแต่เนี่ยบางส่วนเลบาบุชงตัวเอ็กตัวเจ้าส่วนทอร์นาโฮสปาร์กจะโน้มันดีบ้าดีเอเวอร์ตันเนี่ยแก่มาบ่เลยส่วนถ้าก็คุณเลชิจโน้ว่ายูกาเซมิวตัวนี้ดาแล้วก็อุตสาหกรรมสันทัดคู่มาบริดาคู่เราจะมาจันทร์คู่ที่จันทร์ลู่ที่เอาเงินขอเสียชีเดบุลอะไรเราจันทร์ฮัตเดอร์สวีมาลู่ที่เอาขอบุชีดาหนีได้ที่เอากันยุคการเสรีไล่บุชเชนุสุบิโอตัวรักว่าสุบิโออันนี้ตัวไล่ไล่มาสุดจันทร์ว่าตัวจันทร์ว่าเชื่อบูดาวตัวมาตัวตัวนี้จันทร์เชนน่าละแล้วแท้ไม่ได้เสียเราดูดีเลยไอ้มาลู่เอสุจันทร์ตัวซาเบสขนาวันบริซาเบสขนาวันปีนี้เราจันทร์ตัวจูบิลันยุคการเสรีตัวเมื่อยูกาเซยาวเองเนาะแต่ยูกาเซมาจ้องแต่นี่เลยมาหนีเลี้ยวชีดเลยก็ไอเดียวเนี่ยตัวเองชีดดีกว่าเราจะโน้ตยูกาเซป่วยตัวลำบากพันปีแล้วกันยูกาเซมายูกาเซป่วยเตียดีลงจากลำบากการทาร์เรอังเกอร์ด้วยเลยไออังเกอร์เนี่ยไอยูมาเลียจะโน้ตลำบากพันปีแล้วรู้ยังไงส่วนยูกาเซย์ป่วยก็ตัวป่วยลำบากเวลาติดขัดปีแต่งาดาวเวลาชีดเลยเซนจิสแบบมาไอป่วยลำบากยังขัดบอกมาพี่จันทร์บอลลูนป่วยเวลุชินยูกาเซกุนเวลุชินตัวแบบเช่นเวลาขัดเองเวลกุนแบบก็แบบเวลาเนี่ยบางตัวยูกาเซปีนี้แต่ยังป่วยลงว่ากูมันลบพี่รู้วันกลางวันซีดีบีอ่ะวันที่ตั้งมีอะไรมาเบ้แต่ตีไม่ชิดอ่ะยูกาเซเนี่ยจันทร์รู้ลิเวอร์พูลยูกาเซเนี่ยซันเดอร์แลนด์ก็ตั้งมีอะไรมาบุกยูบีตัวดาบิสุ่มตัวซันเดอร์แลนด์ตั้งมียูกาเซตั้งมีไอ้นั่นมีว่าดาบิสุ่มแม่ที่เกิดอะไรจ้ารู้ยูกาเซมีเยดีมีมายูกาเซตีไม่ชิดสอปีแต่ดีกาดีเดมอ่ะยังกูตาโอ้บลูบอมเนี่ยนอนเล่นท่าเลยโฮโดเนก้าเนาะดีไม่เอชลีเลทมาเลยก้าคู่เลชีดีดีนี่สูบสูดาบุลีสอตายูกาเซเดงก้าตาลัมมาก้ายังขัดสอจันนรุยาดีซ่าจันนรุขาดวัจีดีเลยอะไรกันยูกาเซเนี่ยแมนเชสเตอร์ซิตี้อ่ะบัวทรีดีจ้าเลยบัวเบยูกาเซอ่ะซิตี้อ่ะประมาณสักกูตัวเนี่ยแล้วยูกาเซอ่ะ3-1อัพเชตเลยพี่เรามาซีดีอ่ะนักกันนักกูเปลี่ยนตัวนี้ตัวที่ดีจ้าเลยบัวไอ้บัวจันนรุจีบัวไอ้เซจเจสส์ป้ามาพี่เราคู่ดาร์เราคู่นอร์ทเจมอลีแมนเชสเตอร์ยูไนเต็ดเนี่ยป่วยบ้างเนาะอาร์เซนอลเนี่ยยูกาเซ่ป่วยได้ชีเลยเปล่าไอ้ป่วยเราจะโน่แปลนทาบิดาไปชีเลยเนาะที่ก้าเราอาร์เซนอลป่วยตัวเราเปล่าตัวไม่จีบเราคู่เราไปมาจะโน่ตัวจีอาร์เซนอลสวยชาตัวลูกพี่นี่ลูกขนาดน่ารักพี่เราลัมเบอร์เลนเนี่ยเวอร์ขัดตัวลูกอูอาร์เซนอลคู่ลัมเบอร์ดัมแมนเจ้าขมันดีดีไปแต่อูลัมเบอร์ดัมแมนเราเจ้าขมันดีดีไปต
โตมีอะไรแบบว่ามันนี่ลิชในเนี่ยพวกสุจนุมองคู่ว่าตัวจีเมสินปองเช่าอย่างเราจ่ายเลยเปล่าปองเช่าอย่างเราจ่ายตามคู่ดีนิวคาสเซิลพวกสุจนุเล่นมากันเช่าเสียไปจ่ายถ้าเล่นตัวไอ้ดีอังเกียดีนิวคาสเซิลซีซั่นคู่ด้านติ๊กเก็ตชิดโตว่านี่นะเซลล์เราชีวิตแบบนิวคาสเซิลอาบีเดียดีลูซันเล่นมากันท่าสุดตัวจันรู้ตาจันโอเนจอนติงเงี้ยมั้งจอนติงเงี้ยนิวคาสเซิลพีดะจันโอเนี่ยเอากูเล่นมาพันรู้ด่าโอ้พันบีเราเปล่าสุจันรู้ว่าดีอังเกียดีจีดูเราจันรู้ว่ายูกาเซ่เซิงจินซิสปามาจี้อะมาเลยปูมาอาพี่ตัวจี้อะขัดแล้วมาเวอแยงขัดเลยยูกาเซ่อาอาเซ่ก็อโลโลนี่ยูเซจีนี่อโลโลนี่ยูเซจีอู้อาเซ่ไปตัดดีการตัวตัวเมียอาพี่น่าสงบเวด้วยมองคู่แล้วมาก็จันโรเบสิสแล้วมาเต่ามาดีปองนัททองเราชี้จะปองนัททองตัวเมียมาเวเราเลยปองนัททองสิงเต้งตงเซ่ตงเต้งส่วนปองนัททองเราชอบสุดในชอบเต้งส่วนเต้งคนในเซนดีบาเราชี้เลยพี่อาสเนี่ยดีวูฟ้าหันได้เนี่ยป่วยลำพังกันแต่งคนเนี่ยสุดๆแล้วก็จะโน้ตย่อเนี่ยกูนั่นนิยาเก่าเนี่ยมาบุนอ่ะบอลลูนกูเนี่ยมาคงตะคงเนี่ยจี้อาบูแต่งคนเนี่ยสุดเราชีเดียววูฟ้าหันได้เนี่ยอาสเนี่ยยาดีไปหนาวสมบูรณ์อ่ะไอ้เรื่องที่ช้าเล่ามาดีเนี่ยเก่าเนี่ยนิยาสุดแต่ปองงาดองเราชีเดียต้องดองหนุ่งงาดองหนุ่งอ้าวเจ้าก็มาลุ้นดูซีดีอ่ะกูว่าอาสเนี่ยป่วยเนี่ยกูนึกว่าซีอ่ะกูจีเลยอาสเนี่ยป่วยเนี่ยมีมาวันนี้สุดเนี่ยต้องติงเนี่ยเสียเอาตัวไม่ชิวป่วยได้อ่ะกูนึกว่าติงต้องเสียติงลีเสียติงงาเสียดีไปแต่บ่าวมีมาวันติงโอ้ต้องเสียต้องนั่งต้องยาเราชีเลยแบบต้องนั่งต้องเราชีเลยสุดอ่ะจันโอ้ปองจะป่วยส่วนติงเนี่ยเสียเราชีแต่อาสเนี่ยป่วยนะแต่ลีสุนัยเนี่ยป่วยไปชีดีเลยบาป่วยพี่อาสเนี่ยซีจีดีอาดีมาโอ้เมาคู่ซีกว่ามาพี่อาสเนี่ยซีอ่ะจับคุมันลีดีไปตัวเองกูเล่นมาดาวเวลุ่มยาวแต่ตัวเราแค่เดียบอ่ะอ่ะสู้พรีเมียร์ลีกมาอารมณ์ตีไปละพรีเมียร์ลีกมาเด็กอ่ะจริงๆแล้วเนี่ยอาร์เซนอลป่วยเรียนแล้วมันก็เสียอยู่ที่จ้ะพรีเมียร์ลีกมาสมัครเสียจริงๆตรงที่อาร์เซนอลได้ไหมจริงๆแล้วเตรียมที่จะจ้ะแล้วมันยังไก่ท่าในซีซั่นหัวติ๊กเก็ตคู่เย่แล้วมันข้ากับบลูบอมเลยแล้วมันข้ากับบลูเลสุดอ่ะแล้วมันข้าอุมาเตรียมที่จะจ้ะอาร์เซนอลในซีซั่นหัวติ๊กเก็ตแล้วมันคนนี้แล้วมันถึงเอ็งกูเห็นสกูเวกูปองท้องเสียเราชีเดียแต่เตรียมที่จะแล้วมันแกปูมาปองท่องเชี่ยเราชีเดถ้าปูมันมุ่ยเส้นเนาะถ้าใครเว็บไซต์มาถ้าเกิดเวกุนยาเลยตัวเนี้ยจีอาปองท่องเชี่ยเราชีเดถ้าเป็นแม่ถ้าก็อาสเนี่ยในซงซีบอตุลเลมักก็ท่องเชี่ยแมนเชสเตอร์ซิตี้เอเอเทียกูมาแกเนี่ยที่อาดีลงจากเลมักเนาะซีบอตุลเลมักก็ปองต้องยาไปชีต้องยาต้องเจอเราสุดยาไปต้องยาต้องเจอไปชีเดยูไนเต็ดส่วนปองคนเนี้ยจะเช่าเราไปชีเดยูไนเต็ดส่วนปองคนเนี้ยจะเช่าจะคนเนี้ยไปชีซีอ่ะต้องจ่ายลีซ่าเรากว่าชาติหนึ่งเนี่ยส่วนต้องจ่ายลีซ่าเรากว่าเลยแต่เลชี่ในไทยอ่ะคุณจะโน้ตมีเยอะแล้วเลยแต่บริบทเลยแล้วมาค่ะเจ้าคำนี้ลีเวซีจีละแต่อาร์เซนก็ปัตมาซีจีตรงสปาร์สเนี่ยเชลซีก็ดูดีอ่ะซีจีตรงไหมลันดันต้องเดียซีจีตรงไหมเจ้าในเดียร์เราซีบอเลยพี่อุมาพี่คนนี้อ่ะจะโน้ตบีเกตเข้าจะโน้ตยอปาตัวรอบริชดอมันพี่แต่เจ้าเนี่ยตุยรอเลยบริชดอมันพี่แต่เจ้ามีดมินุตยาที่ต้องจัดแล้วมาขับเล่าเลยเยลูวอมาเนาะเยลูวอส่วนพี่ตาดิสตานี่เนี่ยโคนี่เนี่ยเยลูวอมาตยาที่ต้องจัดแล้วมากูยูโรนี่ยันเนี่ยเซเวชิยูโรนี่ยันเนี่ยเซเวชิปาวน้องมู่เนาะยูโรนี่ยันเนี่ยอะไรสกูบเวกูยูโรนี่ยันเนี่ยยูโรนี่ยันเนี่ยอาร์เซนก็สกูบเวกูปาวท้าวเชียจ้าอ่ะในซงซีเนาะพวกเรากว่าเลยจะไม่ขับจะเรายูโรนี่ยันเนี่ยสุดละแต่พวกเราไม่อยากจะเราพรีเมียร์ลีกมาหูมาคู่เวเซจีเลยเนี่ยโอ้ถ้าบาจ้าเล่นดีสตันกุนกี้เย่อาร์เซนอลเด้งอ่ะเนี่ยนั่นสิจีเลยส่วนจันโอ้อะคุณบาปิเล่ส่วนอาร์เซนอลบอลเนี่ยเยียร์ยาชีร่าเลยจันโอ้ตัวเองเนี่ยยาเล่ดิสูเลยยาเล่ดิสูแล้วโอเคกูเดินติดมือตัวเองตัวเราตัวเลยพี่ยาดีซ่าจันโอ้เลี้ยบวยตัวเลยเลี้ยบวยทบวยงาบวยลีบลาทบวยเช่าบวยตัวเด็กคนนั้นบวยตัวพี่ว่าพี่จันโอ้ยอบบวยบ่าวคนนั้นบวยตัวพี่ว่าตัวกูเดินขนาดเนี่ยขนาดนาระนาบีโร่กูเดินทีวีเอาไว้จีเลยเสียบาเจ้าจีนเนี่ยมาเอาไม่ดีอโลโลเนี่ยจีด่าโฮโรเนี่ยจีด่าอะไรลันดันมาเจ้าเลยบอกเลยที่การรถมิวเจ้าเลยไปเลยพรีเมียร์มิวเจ้าหมดเลยลันดันมิวก็เสียจีตรงเลยพี่เดียสุดลันดันมิวมาที่อาร์เซนอลเชลซีสปายก็ที่พรีเมียร์ลีกมาเสียจีตรงมิวกระบามาเสียจีตรงเลยมันนอที่ตรงเนี่ยสปายอาร์เซนอลเชลซีกระบามาเลยมันเสียจีตรงไหมแต่ชาติเนี่ยเนี่ยมาดูแต่เบสิคเลยมันกูเบียร์เนาะจะโน้ตเบียร์เลยหัวซาต้าดีไปเลยรูคลับเลเวลรูฟีไอพีเลยมันดูเบียร์เราหมดตามันเบสิคเลยมันตีอาร์ดีตรงจากเลยมันก็ยังซีจีเลยเช่นในมิวดาร์โรโจวินเนี่ยบอกเลยคุณยูกาเซสุเองจนรู้ตู้พี่ได้ดีสุดแล้วมาค่ะปองตงเซลีเซลาวเวชีเลยลีเซลาวเวชีซีอาโปเลยแบบยังจนรู้ซีมิจิวยูกาเซสุเนี่ยทำไมชอบเซงาเซบอกเลยทำไมโอ้ที่อาทิตย์ลงจากเอเบอร์ชันตัวเป็นยังตัวอะไรกันที่อาทิตย์ลงเราจะเบื่องาเซสุเองเซเบื่อสุเองาอย่าชิมเอง
ซบวยสุดง่ายอาชีพเนาะง่ายอาชีพเนี่ยเราแท้หัวก็เราแท้สกูบก็ว่าอีสานเท่าเราชีเลยเนี่ย average อาชีพจะเท่าเราไปชีเลยมองอาเซียนเจ้าเราบอกเท่าชีอาเราชีเท่าชีอาเราเท่าชีอาเราจีโอจีอาอะไรมิวเท่าชีอาเราชีอาเราจะนรกอ่ะบริบาลเลยส่วนโอ้สีจีเลยเนี่ยยังมาฮาริยาอีเดาเนี่ยเนี่ยแต่มันยากเราคุกี้คุดียาดียาอาเซียนดีได้ไม่จ้าเลยเด็กกองเราสีอาสามเนี่ยแต่ละอ่ะคุณตัวเชื่อซีบอสตัวเล่มตัวโตซีบอสเลยบาลูสตัวเชื่อซีย่าเล่สูงเนี่ยอู้อันที่ที่ที่เนี่ยย่าเล่ก้าวหน้าสูงอะไรเลยใส่เนี่ยเปล่าเชื่อซีย่าเล่สูงเนี่ยอู้สตาร์ฟูบิชกับบัวเลยส่วนใหญ่มองคู่ซีกว่ามาเรามาชกบัวเลยตัวคนเซชิสเซลเราเนี่ยเราย่าเนี่ยคนเซชิสเซลเราไม่ชีเลยซียังไม่จีอู้บาลูเชื่อซีกูเนี่ยเปล่าปีเดียดีอ่ะดียาดีมาดีเดียวอาเบบูอายอนี่นะเปล่าอายอนี่ตัวเล่มข้าซีบอสไอ้ยี่น้อเชื่อซีทุกเคเล่ท่ามาเราซีดีสามตันเลยก็ตรงๆเปิดตัวเตี้ยชิสเซนที่ยาสุราอีเบนเขาพูดอารมณ์ไม่ยาวซีตัวอูจานี่ตัวอูจานี่นะแมนเชสเตอร์ซิตี้ส่วนใหญ่เป็นเราที่ซีโบเลยส่วนใหญ่ไบเอ็มยูนี่เนี่ยการเมืองป่วยกูไบเอ็มยูนี่เนี่ยการเมืองป่วยกูเป็นเราชีเลยส่วนใหญ่ปองเตี้ยเนี่ยตรงเดียวไม่ชีไบเอ็มยูนี่เนี่ยแชมเปี้ยนลีกควอเตอร์ไฟเดียวป่วยปองเตี้ยตรงเดียวไม่ชีแมนเชสเตอร์ซิตี้อะซีโบตลาดมีเนี่ยแมนเชสเตอร์ซิตี้อะถ้าอันมาไหนเปลี่ยนแบบซิตี้อะตัวกูเนี่ยปีเดียวเราจีมันจีอูเปล่าดีก็รู้ว่าไอ้ปีเดนเนร่าเลยปาราโบลีว่าไอ้ปีเดนเนร่าเลยปาเลยแต่อาเจ้าเลยปาราโบลีทำไมซีดีอาร์เราคุ้มฟังเบสก็เราตัวโตเนี่ยคุ้มพี่พี่เนี่ยบอกเลยคุ้ม next generation นี่ส่วนใหญ่ซีดีไปเลยอารมณ์ว่าเพราะแต่พี่พี่เนี่ยเราที่เราไม่ปีเดนฟังเบสโตมุส่วนใหญ่ตัวนี่กูเซนเนจิเชยยูอาร์เลยเชยพี่พี่เนี่ยที่เชยยูบิโรมาแต่ที่เราไม่ฟังเบสโตมุส่วนใหญ่อาเจ้ามุถ้าเชชินเราอยู่รู้ไม่เอาแต่ที่กระดิ่งเชิงใจที่เศร้าท่าในกลุ่มที่พิจารณาบลาวเบอเอามีมุท่าตาดีกลุ่มที่กูจบว่า unless อย่างแมนซิตี้กับคริสเตียโนเนรูโรลิโอแมซิโรอัมบาเบโรโลดเกะตาเกะซูบาซาริโอคอลเลเดียส่วนน้อยไอ้ยาปีเด็กโก้ลูกดูสิยาวละไหมอะไรส่วนน้อยเชิงเปียโนไหมอะไรมาโม่ส่วนน้อยดีด้านพิมพ์ว่าขัดว่าปีเอชีโตจโนบิดูมามาใจอยู่นะแต่ปีเอชีกับออโต้เซจีระเปล่าปีเอชีกับเซโอจีระปีเอชีกับเด็กตะเกียวเซจีระปีเอชีอ่ะส่วนปีเอชีบอลตัวจิโรชินตัวอธิการแบบพรีเมียร์เจจูไลเดชกับบาเลสโรโอ้เมสซี่เอ้นีมาเอ้อัมบาเป้โอ้ลาจิจิเนี่ยตัวจังลาจาร์ลาจาร์โอ้เปอริสมิวอะไรผิดเด้กบ่าเอ้ตะเก้โอ้อเมียนซงมิวนี่แหละมาปาเด้ตะนำเมจีซงมิวนี่มาปาเด้สรุปเปอริสแกมิวเลยผิดเด้จังเปอริสเลยผิดเด้จังอาจารย์บ่ PSG อ่ะซีจีเด้อะไรမျိုးบ่เลยด่าတော့บ่เลยแกดีญะปวยด่าบ่รู้เลยบ่ดูนายเลยโหลทีเลยนิวคาสเซปวยตะพักก็တော့วัสซันยูไนเต็ดปวยရှိတယ်วัสซันยูไนเต็ดปวยရှိတယ်ด่าวัสซันยูไนเต็ดก็เลยดีกรีญะมาวัสซันเนี่ยปวยเลยရှိတယ်วัสดุก็ซาวด์ดันตันเนี่ยกันมาดีกันยามาแมนเชสเตอร์ยูไนเต็ดนิวคาสเซิลเดออัตเลติโกมาตุเน่เรย์บัตติชิเดเรย์มาตุเน่เรย์บาลาโดเรชิเดปิโรมานาโปลีเน่เอซิมิลานโรมาซันโดริอามอนซาบัวชิเดปิโรมาตะพักก็รอแต่ปารีสแซงต์แจร์แมงเน่ลียงชิเดแต่คุณอะเราจะรอที่ล้านมาที่ตัวนี้เนี่ยจะรอฟอร์มูล่าวันจิไลต์แต่บอกเลยออสเตรเลียกรันด์ปรีปวยกาแมสเวสต้าเวปูเซย์ดอร์บอกเลยส่วนเร็กบูกาดีอาร์ดีมาโต้บัวสไตกูสวยละโมเล่ปัตมาซาอุดิอาระเบียมาตัวรูปแบบแชมเปี้ยนพี่เด้ซาอุดิบ่อูเปียต้มเวชีเปียฟรัรับบูต้มเวชีบีซาจิโอพีเวสกาดีดีอาบัวมาบูสวยเด้แมสเวสตาเวียปัตมาบัวบูสวยเด้คู่ดีเลชีมาดีคู่บัวมาแทบบูสวยเด้รับบูอ่ะต้มเวชีอัลลุนซัวนับเวปูดิยันยาเด้แต่ดีเนบัวมามาโกสโอฟานันโดอัลลุนซัวตัดยายาบีลุยส์ฮามิเตนแต่ตัดยายาบอลลุยส์ฮามิเตนสุดพิเกเรนนัทเทาเน่2023เราส่งกรันด์รีบอลอับูดาบีมาดูมาสเฟสชาฟังกูทูโชว์มีกระไรกันเนี่ยแชมเปี้ยนพี่ตาจ้าบีกรันด์รีมาบูมสวยละบอลถ้าตู้กับบราซิลกรันด์รีพี่เอชมาถ้าดูดีอันยาวปูดีอันเปลี่ยนยาละบีหรือฟันนันโดลงสวาร์โรดีปูดีอันจะเจนซ์อะไรบอลจะน้องฟอร์มูล่าวันเลยใจเดจะน้องฟอร์มูล่าวันเลยใจเดเร็กบีเลยใจเดคาวตี้รูคาวตี้ส่วนกูมาสเตอร์ลาโรบอลคาวตี้เลยใจเดจะน้องอันนั้นเฟรนด์ไปเลยใจเดอย่างนี้เราไม่ดีอันบีเราเนี่ยเราปูดีตัวใจอันบีเลกาใจเลยจังเลกาแอนโทนีเดวิสรูดีที่พักกาดีเลบรอนเจนส์รูไครีอาร์เวนโอวาร์ดีจ้าเลกาตัวใจจังเราบลูเวสโอบาสเกตบอลเลจีเนี่ยตัวเลจีจังเราอากาศส่งวานมาปาร์ตี้แบบตัวใจเดี๋ยวเนี่ยเราไม่ดูบอลเลยฟอร์มูล่าวันเราจังเราเงยได้ใจแต่ท้องชอบเราเนี่ยฟอร์มูล่าวันใจอ๋อนั่นคือบาสุน่าคู่ส่วนยังตัวกุ้งตีจีเปียวนออกมาเนาะกุ้งตีสวาเล่คู่ที่บาสุน่าแคมป์น้องกูจีซ่าพิวพีนออกมาแล้วไม่ยาดียาพิวพีเราลียาดีเราพิวพีมาพี่เด็กด้วยเจ้าตัวก็แคมป์น้องกูต้องยาดีเปียอาส่วนยังตัวแคมป์น้องกูเปียกันนี่คู่
อุบาสุนาก็โอลิมปิกคุยกับพี่เอามาบ่เลยไอ้คุยกับพี่เอามาบาสุนาพี่เอาไม่สวยเนาะบาสุนาเนี่ยไอ้คุยมาตัวแก่เราบ่เลยสรุปอฟซีบาสุนาลาลิกาคอนเฟิร์มลงตัวบีอะไรกันน้าวยาดีมาตามุนมุนจูเรสเรนเนมิดาจันโรติชามจีไอ้กองจันโรโอลิมปิกซีเรียลเว็บพิอร่าตาบาสุนาก็ไอ้คุยมาตัวแก่มาบ่เลยไอ้มาน้าวยาดีมาบาสุนาก็ไอ้คุยเดียวทรูคุยเดียวไอ้มาตัวแก่มาบ่เลยโคดมาเลยโคดมาโลนี่ได้ตัวเอมี่มาร์ติเนสกูมาใจเจ้าฮะจนเราไม่ได้จนเอมี่มาร์ติเนสกูมาใจเจ้าละเอมี่มาร์ติเนสมาใจจนเราต้องพูดถึงว่าใจอาจีน่าโคดมาจะมาบุดว่าโคดมาเดียวมาชีเดการ์ดอพี่เลยเปล่าออฟฟี่เลยเก่าเนี่ยกูมันไปไหนเนี่ยพี่รอเปลี่ยนแปลกูเลยตาใส่ตัวก้าวยาวเอาลงไหนกูพี่รอแต่แกกูยืดด้วยมีเนี่ยโคดมาไปจนเราเอมี่มาร์ติเนสกูจะบอกใจตบอจ่ายซอเปียกูดมาเตียวนี่นะกูเตนตัวตะเกรลูอะเดซุเนี่ยตะเกรจ่ายดิจโนอะกูเฉยมาอารอนแรมเซ่เนี่ยมาร์ติเนสเลมนะซุจโนปูเล่จินะมาร์ติเนสกะปูพี่รอกูดมาเตียวมาชื่อคาแรคเตอร์อะเปียชื่ออารอนแรมเซ่โจจโนจ่ายดิだแมอารอนแรมเซ่กะบลูเมจโนอะเตนตัวเมจโนชื่อหรอเอมี่มาร์ติเนสเนี่ยอารอนแรมเซ่จโนฟิวเจอร์อะอารอนแรมเซ่ปูกาวนะ24เป้ชื่อเดตัวจาดา24เป้ชื่อเด24 25ซุโนだแมมาร์ติเนสกะอะตัด30だแมกูดมาเตียวกะ33 34อะเอซีซียะดินอกแต4นี่หลอกยะดิซุโนRamse ก็จนจ่ายตาหมั่นนะแม้ Ramse แช่ๆจ่ายทัดๆยาล่ะเปียอะตึกมันตบไม่จ๋าจนเราสบะโกดมาอติอนิเนี่ยสวยจนเราทอนนาโฮสปาก็เอมี่มาร์ติเนสกูไลท์ติแล้วแมนเชสเตอร์ยูไนเต็ดสวยเลยขอจินขอรู้ยาเลยเปียตูรู้แล้วโกดมาลูเนี่ยนะดาบิเตเฮียก็ก้าวน่ะหมั่นไปแม้โมเดิร์นโกคีเปอร์ตะหยอดอนิเนี่ยสวยตูตึกไม่ก้าวมาร์ติเนสกูไม่จ่ายจ๋าอะดิกะตูเยโหบลูบอกมั้ยเพอร์ซันนอลิตี้โหจ่ายตาจ่ายฉิมมาจ่ายมาบ่เลยตูเยปုံซันบ่เลยだแม้เปลี่ยนแปะตะหยอดโอ้โกดมาเตี่ยวมาชื่อได้อีเชียอายไปก้าวเนี่ยตัวเปลี่ยนแปะอึ้งโกใส่โตก้าวเอาแล้วโกอึ้งนายดีกะสุดเลยก้าวอยู่ตบบ่ล่ะเฟเพลย์ไปติกิวไม่ใส่อยู่ครับโกอึ้งนายหมดเว้ยโกอึ้งนายมั้ยโกอึ้งบักก็อายจี้ได้อ่ำแย่ตัวมั้ยมะเนี่ยสวยไม่ใช่จ้ะบลูเว้ยพี่ๆตูตะเกก้าวเนี่ยครับตูดามะเนี่ยไม่ก้าวรู้สิจีครับจีวิลาชงน่ะบ่อุ้มมีคาโลโมดริตวินเนี่ยลงเราท้าบ่าတော့ดาตูอปายลงนี่อายสิดาเว้ยเลยจ้ะว่าจนเอมี่มาร์ติเนสโกตบจ่ามาร์ตินัสကိုသဘောကျတယ်အယ်လစင်တို့ဘာလို့ကြတော့ class ကိုကီပါဗျာအယ်လစင်တို့အက်ဒီဆင်တို့ class ကိုကီပါသူတို့ပြောချင်တာကဗျာပြိုင်ဘက်ကိုလည်းတိတ်ပြီးတော့မခံလေးစားမလုပ်ဘူးသူတို့အလုပ်ကပဲသူတို့လုပ်တယ်သူတို့အလုပ်ကပဲသူတို့လုပ်တယ်သူတို့အလုပ်မှာပဲအာယုံဆူဆိုင်တယ်သူတို့တွေ့ပဲဒါပေမဲ့ဟိုဘယ်လိုပြောမလဲဂိုးသမားတယောက်အနေနဲ့ဟိုဟို over war ကြတော့အယ်လစင်ဘက်ကရောအက်ဒီဆင်ကိုကျွန်တော်ကြိုက်တယ်ဒါပေမဲ့ကျွန်တော်ကဟို character ပိုင်းမှာကျတော့ Martin Nelson နဲ့ပူသဘောကျတာပေါ့လေအာဂျီနာကိုသမားကြောက်ရလို့မှတ်ဘူးကျွန်တော်ဟိုကိုသမားတယောက်မှာရှိ height ကလည်းအမြင့်ကြီးဗျာ Martin Nelson နံပါတ်1ဘောလုံးထွက်ဆွဲတဲ့အပိုင်းမှာဘာညာမှာဘာမှပြောစရာမလား height ကလည်းကောင်းတယ် penalty save မှာလည်းကောင်းတယ်ပြီးတော့ feel ကလည်း both feel ကလည်းတကောင်းကောင်းတယ် contribute ပိုင်းလည်းကောင်းတယ်ဗျာပြီးတော့တိတ်ပြီး pressure မရှိဘူးနောက်တစ်ခုကဘယ်လိုပြောမလဲဆိုတော့ဗျာကျွန်တော်ပြောချင်တာကကိုသမားတယောက်ကကိုသမားတယောက်ကအရန်ကြီးတည်ငြိမ်တာဟိုကျွန်တော်ပြောချင်တာကဗျာโอ้อย่างนี้ก้าวเนี่ยโกพั้นเนี่ยป้ายก็ပြောတာမို့โอเวอร์วอร์ကိုပြောတာโกพั้นเนี่ยป้ายก็ก้าวတော့โอเวอร์วอร์မှာအရန်ကြီးကောင်းတဲ့အနေထားမျိုးဆိုတော့တမျိုးပေါ့လေဒါကတမျိုးဒါပေမဲ့ဘာဖြစ်ဖြစ်ပါโอเคဒါကတော့ဒီ Facebook Live နဲ့ပတ်သက်လို့ပေါ့လေကျွန်တော်အခုတွားတော့မယ်ဗျာဟိုညီလေးကိုတွားကြွားတော့မယ်ဆိုတော့ကျွန်တော်တို့အခုလောလောဆယ်ပေါ့လေဒီကနေ့အစီအစဉ်ကိုဒီကပံပိုးကူညီပေးတဲ့ One Respect ကိုကျေးဇူးတင်ပါတယ်အခု LAN ခုလက်ပေါ့လေကျွန်တော်အခုစပြီးတော့ Newcastle ကိုစပ်ပြီးခီးနေမယ်ကျွန်တော်ပွဲကညနေ4နာရီခွဲဆိုတော့ဒီကနေနောက်ထပ်ကျွန်တော်2နာရီ3နာရီလောက်ထပ်သွားမောင်းမိတာနဲ့ကျွန်တော် Newcastle ကိုရောက်မယ်အဲ့ကြမှာပဲကျွန်တော်ပွဲရှာအခါမှာဒီထပ်ပြီးတော့အစီအစဉ်တက်ဆက်ပေးမှာပါကျွန်တော်တို့အစီအစဉ်ကိုအဓိကပံ့ပိုးကူညီပေးတဲ့ One Spot ကိုကြည့်ရပါတယ်ကမ္ဘာနိုင်ငံပေါင်း68နိုင်ငံမှာထင်ရှားကြိုကြားတဲ့နာမည်ကျော် Buddy Gomi ပါဒါကြလို့ One Spot မှာအကောင့်ဖွင့်ကြလို့ရှိရင် UKM ဆိုတဲ့ promo code ကိုသုံးနိုင်ပါတယ်တရားရေကနော bonus ရောင်းနိုင်ပါတယ်ကျွန်တော်တို့အစီအစဉ်ကိုအဓိကပံ့ပိုးကူညီပေးတဲ့အတွက်အထူးပဲကျေးဇူးတင်ပါတယ်ဆိုတော့ကျွန်တော်တို့ထပ်ပြီးတွေ့ကြမှာပါအခု Newcastle နဲ့ Manchester United နဲ့ပွဲကိုတွားဖို့အတွက်ကျွန်တော် St James Park ကိုတွားဖို့ပြင်ဆင်နေပါပြီကျွန်တော်တို့ပြီးလာတယ်ကျွန်တော်လေနောက်တစ်ခုကဒီကြည့်ရှုအားပေးတဲ့ဘသူအားလုံးအထူးပဲကျေးဇူးတင်ပါတယ်ဘသူနိုင်မလဲဒါကွန်မန့်မှာဝင်ရောက်မှတ်ချက်ပေးကြပါတစ်ဖက်မှာလည်းနောက်တစ်ခုကတော့ဘယ်လိုပြောမလဲဒီနောက်တစ်ခုကဘာလဲဆိုတော့အဲ့ဒါဘာလဲဆိုတော့ဒီကျွန်တော်ရဲ့ Chanfoo UK ဆိုတဲ့ page လေးပေါ့လေ subscribe လုပ်ပေးကြပါ Chanfoo UK ဆိုတဲ့ YouTube page လို့ subscribe လုပ်ပေးကြဖို့တောင်းဆိုပါတယ်ဆိုတော့ကြည့်ရှုအားပေးကြတဲ့ဘလို့ချင်းကိုပေးတဲ့အားလုံးကိုအထူးပဲကျေးဇူးတင်ကြောင်းပြောရင်းနဲ့ကျွန်တော်ရဲ့ဒီကနေ့အစီအစဉ်ကိုအခုခဏတာအဆုံးသတ်ပြစေ Saint James Park Queen ကနေပြန်တွေ့ပါမယ်အားလုံးကျေးဇူးတင်ပါတယ်